Hey, Don, it's a pleasure to meet you, man. How are you? Everything good? Yeah, I'm good, always. Since we've never met, a couple of, random, probably stupid, basic questions. Have you spent much time in LA, or how often do you come to LA, if ever? 거의 일할 때만 가가지고 그 촬영할 때나 이상하게 그 이제 그 미주권은 아예 가도 엄청 짧게 있었던 것 같아요. 그래가지고 잘못 갔어요. 근데 꼭 이제 놀러 한번 가보고 싶어요. 놀러 그냥. When you come to LA, we have to take you out to dinner. I would love that. So make a plan at some point to come hang out with us.아 진짜 너무 좋지. 너무 좋아. That'd be awesome. Hey, how did you choose the name Dawn? I know formerly E Dawn. How did you pick that stage name? If you don't mind me asking, we'll get this whole thing going here. 한국 이름에 이제 그 한자로 새벽이라는 그 뜻이 담긴, 내가 원래 한국 이름으로 그 순수 뜻이 새벽에 치는 종, 그 종이라는 뜻이어가지고 이제 거기에서 새벽을 따와서 이제 던이라고 지었습니다. Gotcha. And people often talk about your unique style. How would you describe your style? 일단 그 패션이라는 것 자체가 애초에 이제 나라는 사람이 어떤 사람인지 표현하는 되게 1차원적인 수단이라고 원래 생각을 하는데 항상. 그래가지고 사실 저한테 그 패션이라는 거 자체는 그냥 나라는 사람을 일단 그 이제 이렇게 대화를 하지 않아도 어떤 사람인지 일단 처음으로 보여주는 그거에 뭔가 소통 같은 그런 느낌이어가지고, 제 스타일이 뭐라고 말하기 좀 애매한 게, 내가 오늘 하고 싶은 말, 그러니까 내가 오늘 어떤 기분이고 나는 어떤 말을 하고 싶고 나는 오늘 어떤 자리에 갈 거고, 이거를 애초에 그냥 보여줄 수 있는 그런, 그냥 그 뭐지, 되게 나라는 사람을 표현할 수 있는 거라고 생각을 해서 그냥 그렇게 생각을 해가지고. Okay, you've spent a few years. Here's a question you're probably sick of answering, but for new fans, and I find the story a bit fascinating. You spent a few years with the K-pop group Pentagon. You debuted in 2016. Then fa fans just rallied behind you when you exited Pentagon and Cube Entertainment, all that stuff. I believe that was 2018. For new fans, can you describe this unique story and how it inspired and fueled you to keep doing what you're doing? Because it's a crazy story. 그러니까 지금 뭔가 그런 생각을 많이 하진 않지만 뭔가 가끔 하게 되는데, 뭔가 저는 애초에 뭔가 그 사랑 때문에 뭔가 시작되고, 뭔가 그렇게 이렇게 뭔가 좀 제가 사랑 때문에 뭔가 움직이는 일이 좀 많은 것 같아요. 어떻게 보면 사랑이라는 그것 때문에 나오게 되었고, 새로운 출발을 하게 된그 계기 자체도 그 팬들이 저한테 주는 뭔가 그 조건 없는 사랑이라고 해야 되나? 그 바라는 거 없이 뭔가 저한테 주는 사랑 때문에 제가 뭔가 그 무너지지 않고 이제 똑바로 할수 있던 거여서, 저한테 원동력은 사랑이 아닐까 생각합니다. All right, and you officially went solo, like you said, later in 2018. You re-debuted as Dawn, like you mentioned. You signed with Psy's P Nation, and then, fast-forwarding to right now, you signed a new deal just, fairly recent with At Area. Congrats on the new deal. What made you want to sign with this new hip-hop label, At Area? What about them made you want to sign with them? 사람들이 뭔가 좀그 힙합 레이블이라고 좀 착각을 많이 하시는 것 같은데, 일단 저희 회사는 힙합 레이블이 아니에요. 일단 제 눈에는 그렇게 안 보였고, 그리고 실제로도 아니고, 저희 회사는 뭔가 진짜 제가 봤을 때그 이제 저희 수장이 이제 그루비룸이라는 친구들이고, 그 이제 그 밑에 이제 친구들이 뭔가 제미나이도 있고 미란이도 있고 블라세도 있고 뭔가 다양한 친구들이 있는데, 그냥 그 친구들이 저랑 이제 얘기했을 때, 아, 이 친구들은 뭔가 그 음악과 그리고 아트라고 하기 좀 뭔가 이 음악에 대한 자세 자체가 뭔가 나랑 좀 결이 비슷하구나라는 걸 많이 느꼈고, 일단 애초에 그 저희 회사 식구들 자체가 뭔가 그 아티스트뿐만 아니라 다른 직원들도 되게 좋았던 것 같아요. 그 그냥 마음이 맞았던 것 같아요. 그래서 그냥 계약을 했습니다.
Honest curiosity, when you sign the contract, are you sitting there with a pen and paper, or is it a digital thing? And who's with you, like your family and friends with you when you signed it? You know, finger stamp? Right? Yeah. That was it. Are you nervous when you're signing a contract? You know, and you've been through this a couple of times. When you're signing a record deal, it seems like a big deal in my head. Are you nervous, excited? Like, what's going through your head when you're doing that, when you're stamping it? 그냥 재밌겠다라는 생각을 했던 것 같아요. 전혀 걱정이 없었고, 일단 저는 그 계약서를 제대로 읽지도 않았어요. 뭔가 진짜 제대로 읽지도 않았고, 그냥 이제 딱 이 자리에서 그 이 싱글 스탬프를 찍었는데, 친구들 보고, 그냥 눈 보고, 아, 이 친구들이랑은 진짜 해도 되겠다. 뭔가 이 지장을 찍는 순간까지 뭔가 저한테 뭔가 제 눈에는 그 거짓이 없었기 때문에, 그래서 제대로 읽지도 않고 그냥 했어요. 그래서 앞으로 또 뭐 계약을 할지 안 할지 그것도 그건 당연히 해야겠지만, 어쨌든 그것도 똑같은, 앞으로도 똑같은 상황이지 않을까 생각합니다. And by the way, don't sign a contract in Los Angeles without reading it. That's a good advice for sure. Hey, you said you're excited to make more music because you no longer feel limited by genre. Can you elaborate on that? What'd you, yeah, give me some backstory on that. 일단 그 장르에 국한되지 않아서 좋다라는 그 얘기는, 일단 그 음악적인 장르, 그러니까 장르가 너무 많잖아요. 지금 이미 새로 생기고 있는 장르도 막 지금 나 원래 있었던 장르도 너무 많은데, 일단 그 음악적인 장르 포함, 그리고 일단 제가 원래 K-POP 아이돌로부터 시작을 했는데, 일단 거기에서도 그것도 사실 장르거든요. 하나의 장르, 그 뮤지션 장르라고 저는 생각을 하는데, 일단 그때 못했던 뭔가 어쩔 수 없이 그때는 하지 못했던 말들, 뭔가 조금 어떻게 보면 개인적인 얘기가 될 수도 있고, 어떻게 보면 상업적이지 않는 메시지를 할 수 있는, 근데 이제 그걸로 뭔가 되게 자유롭게 가사적으로 봐도 진짜 내가 하고 싶은 얘기들을 할 수 있는 게 이제 너무 폭이 넓게 이제 할 수가 있어서, 그런 의미에서 했던 얘기였던 것 같아요. 그래서 앞으로도 되게 제가 어떤 생각을 가지고 그리고 어떤 말을 하고 싶은지, 그거가 어떻게 나올지, 그리고 저도 지금 모르지만 앞으로 어떻게 나올지 기대가 많이 되는 상태라서. 네, 그렇습니다. This new EP, Narcissus, why the title? Give me the backstory on why you chose the title for the EP. 일단 처음부터 얘기하면은 뭔가 제가 이제 뭔가 새 출발? 이제 뭔가 그 뮤지션으로서 다른 이제 솔로로서 진짜로 제대로 뭔가 출발을 하기 전에 내가 뭘 해야 될까라는 생각을 했고, 그리고 나라는 지금 아티스트가 있기 전에 나를 제일 이렇게 만든 가장 큰 나한테 영향을 준 게 뭐가 있을까 생각하다가 그게 사랑이었고, 사랑이라는 주제였고, 뭔가 사람들한테 마무리를 짓고 싶었어요. 그래가지고 이제 사랑이라는 주제로 내가 가장 영향받았던 그 사랑을 대해서 이야기하고 싶었고, 나는 어떤 걸 느꼈고 어떻게 생각하고 있고 앞으로 어떻게 될 거고, 이 이야기를 뭔가 하는 게 먼저라고 생각을 해서 이제 나르시스라는 앨범을 만들었는데, 왜 나르시스냐면 제가 했던 사랑을 토대로 말을 하면은, 사랑은 약간 뭔가 사랑하는 사람이 있지만 이 사람을 뭔가 나로 빗대서 뭔가 바라보게 됐던 것 같아요. 그래가지고 이제 만남이 있으면 이별이 있듯이, 뭔가 이별을 할 때 제일 힘든 이유는 이게 다른 사람이랑 멀어지는 그 이유가 아니라 나 자신을 뭔가 이렇게 떼어내야 되는 일인 것 같아서 그게 힘들어서 이별이 힘든 거라고 생각을 저는 해가지고, 뭔가 그런 의미를 이제 복합적으로 담은 게 이제 나르시스. 근데 사랑은 어쩌면은 나 자체를, 그러니까 이 사람을 나로 바라보고 나를 너무 사랑하는 게 아닐까, 그러니까 그런 내용이에요. Okay, my reaction to your story was
That is just a powerful, I mean, just right to the heart, the way you said that. So, man, congrats on getting this album out. It's so deep. How excited are you for people to hear this, to finally get it out to the world? 기대는 너무 당연히 되고, 왜냐면 너무 열심히 만든 앨범이고, 일단 처음 여기 이제 에어리어라는 뭔가 이제 회사 식구들과 같이 공을 엄청 들여가지고 만든 앨범이기 때문에, 제가 뭔가 말하고 싶은 이야기를 사람들이 듣고 뭔가 많이 느꼈으면 좋겠어요. 그러니까 공감을 그냥 아 얘의 이야기구나 라는 게 아니라 사랑은 사실 뭔가 되게 전 세계에 공통된 뭔가 그 감정이잖아요. 그래가지고 그거 사랑을 안 해본 사람은 없을 거라고 저는 생각을 하기 때문에 뭔가 이거를 듣고 같이 공감을 하고 같이 뭔가 이야기를 하고 이런 거를 하면 너무 좋지 않을까. 네. 팬들이랑 뭔가 그런 생각, 그런 기대가 있는 것 같아요. And the track Fallen, what's this track about? 일단 그 나르시스 앨범에 수록돼 있는 노래 자체가 내가 사랑하는, 내가 느꼈던 사랑에 뭔가 사랑을 하면 되게 복합적인 거잖아요. 사실 사랑이라는 것 자체는 감정이 아니거든요. 그 뭔가 즐거움, 뭔가 슬픔, 그리고 막 막 그런 감정이라고 정의 지을 수 없는 게 사랑이기 때문에 제가 했던 사랑에 뭔가 느꼈던 모든 이야기들을 담은 앨범이어가지고 그 Fallen이라는 거는 사실 이 사람을 그 시간대로 따지면 이 사람을 진짜 너무 눈에 보이는 거 없이 좋아했을 때 그때의 감정을 제가 쓴 노래여가지고 Fallen은 진짜 말 그대로 그냥 너한테 난 지금 빠졌고 내가 다시 막 뭔가 사랑을 해도 너랑 할 거고 이별을 해도 너랑 하고 싶고 그냥 너랑 너한테 너무 빠져있다 그냥 그 자체의 노래 그 감정을 얘기하는 노래여가지고 그런 노래입니다. Hey, on a totally separate note, you've opened your own studio. Huge congrats on that. How is that going? 사실 거기는 약간 좀 제 너무 개인적인 공간이기 때문에 잘 되고 있냐고 하면은 너무 잘 되고 있죠. 왜냐면은 항상 혼자 있기 때문에 거기에 일단 거기에서 뭔가 하는 일이 되게 많아요. 음악 작업도 거기서 하고 다른 음악이 아닌 다른 그냥 사람 사는 이야기라든지 다른 아트 이야기라든지 그런 거를 거기에서 되게 많이 하고 있고 그래가지고 되게 잘 굴러가고 있는데 되게 잘 굴러가고 있습니다. Do you write for a lot of other artists as well as yourself, or is focused mainly on the solo stuff? 제 거를 지금 딱 이 시기에는 제 거를 해야 제 거가 먼저라는 생각이 되게 제일 세기 때문에 제 거가 아닌 거는 사실 거기서 작업을 잘 하지 않고 그냥 온전히 제 저랑 관련이 돼 있고 내가 뭘 하고 싶은지 진짜 너무 그냥 말 그대로 너무 개인적인 공간 마치 제 집 같은 그런 느낌의 공간이기 때문에 All right, Dawn, I've got a question for you that has nothing to do with music. Yeah, I if you don't know this about me, we just met, but I'm obsessed with the paranormal. Ghost, you know, haunted houses, even UFOs. I've got a podcast called Paranormalish. I mean, I'm off the deep end. Have you ever had anything you would consider a paranormal encounter? 한국에서 제일 유명한 그 이제 탑3에 드는 그 흉가 체험도 많이 가봤고 사실 그런 걸 너무 좋아요. 이제 최근에 알게 된 건데 우리 가족 중에 조상 중에 무당이 있어. 그래서 그런 것 같기도 해. 그래가지고 어쨌든 뭐 얘기를 하면은 그 한국 그 속담 중에 음악이 있는 곳에 귀신이 있다라는 그 속담이 있는데 그 전 회사 이제 아이돌 했을 시절에 그 회사에 있었는데 되게 이른 시간에 내가 뭔가를 하려고 이제 갔었는데 그 캐비넷에서 내가 뭔가 정리하고 있었는데 아무도 오질 않은 아무도 올 수 없는 그런 시간이었는데 되게 그 안쪽 내가 이제 시야에 보이지 않는 되게 안쪽 연습실에서 나를 누가 부른 거야. 근데 이제 그 목소리가 이제 효종이 형 이러길래
다른 연습생인 줄 알았어. 나는 다른 연습생인 줄 알았어. 그래서 효종이 형 이러길래 이제 대답을 한번 했는데 대답을 없길래 그래서 계속 할거 하고 있었는데 또 효종이 형 이렇게 하는 거야. 또 왜 이제 대답을 하고 할 거, 또 대답이 없길래 할걸 하고 있었고. 근데 또 마지막으로 효종이 형 계속 이제 세 번, 네 번 이렇게 내가 정확히 이제 내 이름을 부르는 소리가 들어서 이제 내가 이제 조금 아이가 장난치나 보다 하고 이제 갔는데 진짜 아무도 없었던 거지. 그래서 이제 막 그 CCTV랑 다 확인했는데 아무도 없는 거. 아무도 없었고. 근데 이제 그 연습실, 그 공간에 되게 유명한 원래 있었던 귀신이 이제 많이 본 사람들에 의하면은 다른 이제 연습생의 모습을 한 귀신이 나타난다. 그런 이야기가 원래 그 전에, 내가 보기 전에도 원래 계속 봤었던 귀신, 그러니까 흉내내는 귀신이었던 것 같아. 근데 나는 이제 그거를 너무 제대로 똑똑히 들었고 이렇게 말까지, 대화까지 한 거니까 그게 되게 인상 깊었던 경험. Boom! That is like, what the heck? I've heard from a lot of artists in Korea similar stories. I didn't realize it was a proverb, but I've heard that spirits are attracted to music and mirrors. So maybe that's another reason why, you know, all these, you know, rehearsal spaces seem to have a lot of activity. I don't know if you've heard that before or not. All right. One of these days, two things here. I would love to visit a haunted house with you someday, a real haunted house, whether in LA or Korea. And two, would you join me on my podcast and tell me all your stories someday? I love them. Yeah. Awesome. Oh my God. All right. It's a deal. Yeah, we'll be in Korea at some point and I may have to take you up on that. You know, that'd be exciting and terrifying at the same time. Hey, message, final question. Message to your fans, Dawn. What do you want to say to them, you know, as this new project is out, you know, before we go ghost hunting? What's your message to your fans? 이야기를 하면 사실 할 말은 항상 똑같은 것 같아요. 이번에도 뭔가 내가 자신 있어 하는 음악을 들고 나왔고 항상 너무 고마워서 이제 이거를 어떻게 내가 보답을 해줘야 되지라는 생각만 아무리 해도 그 생각나는 거는 일단 팬들이 보고 싶어하고 듣고 싶어하는 거를 이제 보여주고 들려주는 게 제가 할 일이라고 생각을 해서 이번에도 그거를 내가 진짜 너무 엄청 열심히 준비해서 가지고 나왔고 그걸로 같이 재밌게 듣고 이야기를 나누고 소통을 하자. 그냥 그거. 네, 그거밖에 할 수 있는 말이 없는 것 같아요. Awesome. Hey, Dawn, it's a pleasure to meet you. Thank you for spending some time with me. And sorry, Zoom kicked me off a few minutes ago, but thanks for waiting for me. Thank you. Thank you. Absolutely.